সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাই, গতকালকে উনি একটি স্টেজ প্রোগ্রামে গিয়েছিলেন। সেই স্টেজ প্রোগ্রামে গিয়ে তিনি সময়ের স্বল্পতার কারণে অভিনয় অথবা গান করতে পারেননি, সেজন্য তিনি দর্শকদের উদ্দেশ্যে কিছু কথা বলেছেন। তো চলুন তাহলে আজকের এই ভিডিওতে আমরা গিয়ে দেখে আসি সিলেটি নাটকের জনপ্রিয় অভিনেতা আক্কেল আলী ভাই দর্শকদের উদ্দেশ্যে কি বলেছেন। আসলে আমরা যারা অভিনয় করি বা অভিনয়ের পাশাপাশি যারা চাকরি বাকরি করি, ব্যবসা বাণিজ্য করি, তারা সময় খুব সংকীর্ণ থাকে। আলামিন আমার বন্ধু মানুষ, আমি বাংলাদেশ বিদ্যুৎ উন্নয়ন বোর্ডে জব করি, উপসের ব্রাঞ্চে আছি বর্তমানে, পাশাপাশি নাটক করি, তার পাশাপাশি টুকটাক বিজনেসও আছে। আর তার পাশাপাশি হলো হাসন রাজা লোকসাহিত্য সাংস্কৃতিক পরিষদের লগে জড়িত আছি। ইচ্ছা আছে সিলেটর সংস্কৃতির লগে কিছু একটু করার, সিলেটর যারা মরমি অকল আছইন, তারারে লইয়া কিছু একটা করার, একটা সুস্থ সংস্কৃতি যেমন সিলেট স্থায়ীভাবে হয়, এরকম কিছু একটা আমরার ভিতরে আছে, বাকিটা আপনারার দোয়া। আজকে আইছি শুধুমাত্র আপনারার লগে দেখা করার লাগি, কোনো ধরনের পারফরমেন্স করতে পারলাম না, এর লাগি আমি দুঃখ প্রকাশ করলাম। ইনশাআল্লাহ আগামীতে আমি কথা দিলাম, আগামী বছর ইলা খালি বক্তব্য দিয়া দিতাম নায়, আপনারার মাঝে পারফরমেন্স করিয়া দেখাইয়া দিমু ইনশাআল্লাহ। দোয়া করবা আমার লাগি, আগামী বছর পর্যন্ত বাঁচিয়া থাকি আপনারার মাঝে মাঝে আবার আইতাম পারি। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। তো বন্ধুরা, আপনারা তো শুনতেই পারলেন, ভিডিওটি যদি ভালো লেগে থাকে তাহলে আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে আমাদের সাথে থাকতে পারেন। ধন্যবাদ।